ขอเจริญสุข เจริญปอน มายังศรัทธาสาธุชนพุทธบริษัท ป้อออกแม่ออกศรัทธา อี่ป้อ อี่แม่ คนเฒ่าคนแก่ นักปราชญ์ผู้ฮู้ ป้อครูแม่ครูทุกท่าน สำหรับค่ำวันนี้ เฮามาปะกั๋นในรายก๋านนานาสาระ ธรรมะค่าวฮ่ำกำบ่าเก่า กับสวดตุ๊เจ้าวัดสันทราย ดำเนินรายก๋านโดยอาตมะสวดตุ๊เจ้าบุญเนตร ป้อออกแม่ออกศรัทธา รายก๋านนานาสาระธรรมะค่าวฮ่ำกำบ่าเก่า ผ่านตางคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเตพ ห้องส่งวัดยางกวง พร้อมกับ FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ป้อออกแม่ออกศรัทธา ฟังเกยกั๋นตึงวัน ตึงวัน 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 แล้วก็ตึงวัน กิ๋นข้าวน้ำข้าวแลงกั๋นกำยัง วันพูกนี้ก็วันเสาร์ ป้อออกแม่ออกศรัทธา วันเสาร์วันติ๊ด 7 โมงเกิ่งแม่เจ๊า เถิง 8 โมง ก่อนยืนตรงเคารพธงชาติเน่อ อี่ป้ออี่แม่เฮาตี้ฟังใหม่ก็ดี ตี้ไหลคลื่นมาปะบ่าเดี่ยวนี้ก็ดี ค่าวฮ่ำกำบ่าเก่ากับตุ๊เจ้าวัดสันทราย วันพูกนี้แม่เจ๊า 7 โมงเกิ่งแม่เจ๊า เถิง 8 โมง ก่อนยืนตรงเคารพธงชาติเน่อ ป้อออกแม่ออกศรัทธา บางคนเปิ้นก็ไหลมาใหม่ลู่ เปิ้นก่ำลังไหลมาปะก็มี เนี่ย ตี้เปิ้นมาแอ่วหานะ โอ้ ม่วน ไหลมาจับใส่พอดีก่อนจะนอนเมื่อคืนเนี่ย ไหลไปไหลมา โอ้ มีค่าวฮ่ำก้อย ฟังเหียกำมา หางเตื้อก็ปอลืมหลับลืมนอน เออ มันจะมีแหมก่อ เปิดวิทยุรอฟังแหม โอ้ ฟังธรรมะไป เดี๋ยวค่าวมันน่าจะมาแหมอะ ชั่วโมงหน้านี่นะ เนี่ย เป๋นภาวะพะวงใค่ฟังติ๊กๆ เนี่ย ป้อออกแม่ออกศรัทธา วันนี้กิ๋นข้าวน้ำข้าวแลงกั๋นยัง กับหยัง ป้อออกแม่ออกศรัทธา ป้อแม่ ข้าวน้ำข้าวแลง วันนี้วันศุกร์นะ ขอหื้อมีความสุขเหมือนกั๋นทุกคนทุกท่านในก๋านฟังค่าวฮ่ำกำบ่าเก่า ป้อออกแม่ออกศรัทธา หลายคนหลายท่านกิ๋นข้าวน้ำข้าวแลงอยู่ก็ดี บางคนก็ก่ำลังแก๋งเดือดอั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 ด บางคนก็ก่ำลังทอดปลาทู ซวาเซ ซวาเซ มีสะปะนะ เออ ป้อออกแม่ออกศรัทธา บางคนก็ โอ้ อย่าไปทอดดังนะ อย่าไปส้มดังกะปลาทูอะ มันดังรบกวนวิทยุอะ ข้าจะฟังค่าวฮ่ำตุ๊เจ้าวัดสันทรายนะ ย้างก่อนย้าก๋านน่ะ เสียงมันดัง มันบ่ได้ยินที มันบ่ม่วนนะ เงียบดักเหียก่อน ฟังค่าวตุ๊เจ้าวัดสันทรายแล้วก็ย้าก๋านทำไม อี้ก็มี ป้อออกแม่ออกศรัทธา โอ้ย วันนี้นะ โอ้ย ประเทศเมืองไทยกับประเทศหางดงวัดสันทราย ไม่มาฮ้อนใบ้ฮ้อนบอด อยู่ไหนกิ๋นไหน บ่ได้ ป้อออกแม่ออกศรัทธา โอ้ย ลูกได้เอาผ้าไปจุบน้ำแข็ง จุบน้ำเย็น เอามาเจ็ด เจ็ด เจ็ด ปั่น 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 โอ้ย อยู่ไหนมันถึงม่วน ตี้ไหนตังใดฮ้อนพ่อง โอ้ เปิ้นจะเยียะนากั๋นนะ หว่านกล้าไว้นี่ถ้าจะแห้งหมดอะ โอ้ย เนี่ย จีวิตจาวนา ป้อออกแม่ออกศรัทธา โอ้ย บ่จ้างเยียะใดนะ เฮาลองมาฟังค่าวฮ่ำฉบับแรกวันนี้ โอ้ย ปลูกข้าวดอก็มาต๋ายแดดเนี่ย เปิงเปิ้นว่าแต๊นะ โอ้ย เข้าพรรษามาได้บ่กี่วันนี่ ฝนยังบ่ลงสักเม็ดเลยนะ เฮามาฟังค่าวฮ่ำฉบับแรกวันนี้ เส้นตางของจาวนา ค่าวฮ่ำฉบับนี้แต่งโดยแม่ครูสาคร พรหมชายา 4 หมู่ 3 บ้านสักใต้ ตำบลงิ้ว อำเภอเทิง จังหวัดเจียงฮาย หยาดน้ำฝนตี้หล่นจากฟ้า หลั่งลงโลกหล้า มันน่าจื้นใจ๋ เฮาบ่เดือดร้อน เตียมง้อนเผื่อไถ เอ้ย ลูกจูงควายออกไป เปื้อไถหว่านกล้า เป๋นดีสุขสันต์ ม่วนงันตั๋วหน้าจะได้เยียะนากั๋นแล้ว เออ แต่ก่อนนี่แต๊กะ ลุกมาเมื่อเจ๊าแบกเผือแบกไถ จูงวัวจูงควายออกจองออกบ้าน เออ นี่ เฮานึกเถิงบ่าเก่าบ่าเดิมแต๊ ป้อออกแม่ออกศรัทธา แต๊นะ ง้อนเผื่อไถบ่าเดี่ยวนี่บ่ล้ำใค่หันไหนละ กั๋นว่าถ้าหันงัวหัน เปิ้นไถนาเอางัวไถนี่บ่หันแต๊อะ ควายเหล็กหมด บ่าเดี่ยวตึงๆ ทั่งๆ รถไถพ่อง โอ้ เผลอเข้าตอนเดียวก็ได้ปลูกแล้ว เนี่ย ป้อออกแม่ออกศรัทธา ปอเถิงต้งนา กลับมากาดแก้ว เพราะควายปู๋แก้วของเฮา เป๋นหยังก็บ่ฮู้ ดูมันเหงาๆ ท่าทางก็ซบเซา บ่กิ๋นน้ำหญ้า ขืนใจ๋ก็คงต๋ายเนาะ ควายของข้าบ่ได้ไถนาแถมเมาะ เอ้ย เนี่ย แต่ก่อนนั้นมันตุ๊กแต๊นะ จะเอาจูงงัวจูงควายไปนา ไปนาไปต้งละ จะไถละ เอาแอก เอาไถ เอาหยังเข้าใส่ละ เออ มาเหลียวผ่อควายบ่สบายแหมเมาะ ขี้มูกควายก็ย้อยปิ๊กซิกปิ๊กซิกหั้น โอ้ กั๋นถ้าค่ำเขมันเอามาเยียะก๋าน มันจะบ่สบายนักไปแหม มันจะป่วยนักโลนี่ เออ บ่ได้เยียะก๋านละวันนี้ เอาควายเข้าแหล่งเกี่ยวหญ้ามาหื้อกิ๋นเนี่ย นี่ ยามดวงบ่ดีตึงมีแต่เคราะห์ จ๋ำเพาะมาแก้งแต๊นา จ๋ำเป๋นจ้างรถไถหมดเลยนา กั๋วเสียเวลา น้ำนาก็จะแห้ง เออ บ่ตันแล้ว สันทรายนี่แห้งแก๊ก บ่มีน้ำสักหน่อยอะ เสร็จแล้วก็ปลูกกั๋น ตึงวันแดดแจ้ง อ่อนเปี้ยเพลียแฮง ตึงบ่พัก ปลูกจ๋นเจ็บหลัง ยังค้างแถมนัก เอ้ย คุกคักบ่น้อยเลยนาย จ๋ำเป๋นจ้างแล้วบ่อั้นต้องต๋าย เจ็บแอวจะวาย ใจ๋เลยบ่สู้ บ่มีเงินทอง จ๋ำต้องไปกู้หามา เออ เนี่ย ดอกแปงก็น่าดูปี้น้อง ร้อยละ 3 ถัง เมื่อฟังเปิ้นฮ้องนะ ตึงบ่อาจขัดข้องได้เลย อย่างใดมันเนาะ ขึ้นขี่จ๊างแล้วอะ เออ จะเยียะนาแล้วอะเนาะ ไถก็ไถแล้วอะ พร้อมจะปลูกแล้ว บ่มีเงินก็จ๋ำเป๋นได้ไปกู้อะ ร้อยละ 3 ถัง 5 ถังก็จ๋ำเป๋นได้กู้แหละ เออ เฮ้ย ต้นเป๋นเงินแต๊ แต่ปี้น้องเหย ดอกกลับงอกเงยออกมาเป๋นข้าว เถิงแปงแค่ไหน จ๋ำใจ๋แล้วเจ้า เพราะว่าทุนเฮามันบ่นัก เฮ้ย ปลูกกั๋นแล้วนา ใจ๊หาได้พัก จักกั๋วต้นข้าวบ่งาม ปุ๋ยก็ต้องใจ๊ เลยไปสอบถาม จดเส้นหมายนาม แปะมาก่อนเจ้า เออ จ๋ำเป๋นเนาะ อย่างใดมันเนาะ วันหน้าวันต๋า แล้วนาขายข้าว มีเงินแล้วเฮาก็ใจ๊ ร้านสหกรณ์ขอผ่อนเปิ้นไว้ ปออู้กั๋นได้หมู่เฮา เถิงราคานั้นจะแปงกว่าเขา แต่ก็ต้องเอา ดีกว่าบ่ได้ เนี่ย หันก่อ ตุ๊กใจ๋นึ่ง ตุ๊กใจ๋สอง เยียะนา โอ้ย จีวิตจาวนา กระดูกสันหลังของชาตินา เพราะเงินบ่มี เป๋นดีใค่ให้ กึ๊ดหยังอันใดบ่ลุก ปอเถิงหน้าหนาว รวงข้าวนี่เป๋นปุ๊ก เป๋นปุ๊กนะ สนุกตื่นเต้นแถมกำ เกี่ยวข้าวเอามือ ฮ่วมมือเกาะกำ เถิงหน้าจะดำก็จ๋ำใจ๋สู้ เออ อู้เถิงเกี่ยวข้าว โอ้ มันม่วนแต๊นะ เกี่ยวข้าวนะ ตี 5 สมัยตะก่อนนี่ตี 5 ออกบ้านเดือดเซ้า เตียวกั๋นล่องกองไปว่าอู้กั๋นเป๋นหมู่ เป๋นหมู่ปากั๋นไปมัดข้าวเกี่ยวข้าวพ่อง เอามือ แต่ก่อนนี่บ่ก้อยมีก้าจ้างเต้าใด เอาข้าวลอ ไปเกี่ยวข้าว ไปปลูกข้าว ไปป้านคะนานี่ บ่มีก้าสินจ้างหยัง เป๋นเงินเป๋นทอง แต่ว่าเอาข้าว หื้ออันไปเยียะป้านนี่ได้กี่ตางเนี่ย ได้ 5 ตาง 6 ตางกา นี่นะ จ้างข้าวเป๋นตาง เป๋นตาง สมัยแต่ก่อนนี่ เดี๋ยวนี้บ่มีละ เป๋นเงินเป๋นทองหมด เพราะว่าหยัง เพราะว่าเยียะข้าวน่ะ บ่แบ่งไว้กิ๋นละ ขาย ซื้อกิ๋นข้าวเปิ้นเอา เนี่ย สมัยแต่ก่อนนี่บ่อั้นลอ เยียะกั๋น เอามือกั๋น แล้วนาอันนี้แล้วไปนาตั๋วเนาะ แล้วนาเปิ้นแล้วไปนาตั๋ว เออ ข้ามไป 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 เอามือกั๋นตี๋ข้าว เกี่ยว มัด ตี๋ เอาข้าวมากองเป๋นป้อน เป๋นป้อน โอ้ อู้เถิงเรื่องบ่าเก่านี่ พ่อหมอสา มันม่วนอย่างอี้ลอ เกี่ยวข้าวเอามือ ฮ่วมมือเกาะกำ เถิงหน้าจะดำก็จ๋ำใจ๋สู้ โอ้ อู้เถิงเกี่ยวข้าวนี่มัน เออ กั๋นว่าข้าวต้าวนี่ มันตึงกิ๋นแอวขนาดเน่อ ถ้าข้าวต้าวบ่าเดี่ยวนี่บ่เดือดร้อนอะ รถไถลงลุ่ม ลุ่ม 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 ใส่กระสอบหื้อเรียบร้อย เนี่ย สมัยเทคโนโลยียุค www.com ป้อแม่เฮา คนเยียะนาหลายตึงบ่ได้อู้ ขนครัวนอนจูกั๋วจ๊า หากเกี่ยวบ่ตัน ฝนมันสั่งฟ้า ตะตกฮำต่อหน้าเกี่ยวตวย บ่าเห็บซ้ำฮ้าย โดนคายถูกหวย โอ้ย คงดับเบิ้ลซวยนะปี๋นี้แน่เจ้า จ๋ำเป๋นจ้างคนมาจ้วยเกี่ยวข้าว เปื้อผ่อนแฮงเฮาพ่องแต๊ ขืนว่าเยียะคนเดียว คงเกี่ยวบ่แป๊ บ่ใจ้อู้แก้ตั๋วนา เก็บเกี่ยวเรียบร้อย ก้อยใจ๋จื้นนา แต่ว่าราคากลับมาถูกใบ้ จะบ่ขายเน่อ ก็ซ้ำบ่ได้ เจ้าก็เจ้าหนีไปหนีบเก๊น ก้ารถก้าปุ๋ย ตึงบ่อาจหลีกเว้น รายจื้อนี่เป๋นสายเป๋นเส้นลงมา เยียะใดบ่เนาะ จดเส้นไว้ก่อนน่ะ เงินกู้ซ้ำฮ้าย ผ่อลายหูต๋า ขายข้าวหมดนาก็ใจ๊ตึงบ่กุ้ม โอ้ย ปี๋หน้าก็ยากละ ถ้าอี้นะ มันล้ำบ่เหลือ เยียะแล้วมันบ่คุ้มดะ หากข้าวแปงหนอ ก็ปอจะตุ้ม ใจ๊หนี้ตี้หุมกั๋นซ้อง หมู่จาวนา อยากมาขอร้อง วอนหมู่เกี่ยวข้องอย่าวาง โปรดหาตางจ้วยเหลือจิ่มเจ้า เต้านี้วาดวางลงก่อนแลนายเอ๋ย ยินดีจัดนัก ข้าวฮ่ำฉบับนี้จากแม่ครูสาคร พรหมชายา 4 หมู่ 3 บ้านสักใต้ ตำบลงิ้ว อำเภอเทิง จังหวัดเจียงฮาย เรื่องเส้นตางของจาวนา เปิ้นได้ยิน เปิ้นก่ำลังจะขึ้นหื้อกะ ขายข้าววันพูกวันฮือเนี่ย เนี่ย ป้อออกแม่ออกศรัทธา จีวิตจาวนามันเป๋นอย่างอี้แต๊นะ ตั๊กตายป้อออกแม่ออกศรัทธา ตี้ฮับฟังตางเฟซบุ๊กไลฟ์สดของวัดสันทราย ทุกคนทุกท่าน หลายคนหลายท่านก็เข้ามาฮับชม ฮับฟัง ข้าวฮ่ำกำบ่าเก่า ป้อลุงปันช่างปั้นว่า ไอ้สาต้านสวดตุ๊เจ้า สาธุ สาธุ แม่แลงนี่กิ๋นข้าวกับแก๋งหน่อไม้หวานครับ อร่อย ถ้าจะเหมาะตะ ใส่น้ำปู๋หื้อหน้อยเน่อ โยมยุพิน ไวดาลี มาแล้ว ข้าวฮ่ำม่วนๆ ของพระอาจ๋ารย์ สาธุเจ้า สาธุเจ้า ยินดีจัดนักเน่อ โยมยุพิน ไวดาลี โยมชยาดา โต๊ะชาลี สาธุค่ะ ยินดีเน่อ ท่านอาจ๋ารย์ออย นฤมิตร บุญรัตน์ นมัสก๋านพระอาจ๋ารย์ ยินดีเน่อ อาจ๋ารย์ออยเน่อ อยู่ตี้ไหนตางใดฟังหา ลูกเมืองนอกมาละกา สลาไม้กำ กราบสาธุเจ้า ก่ำลังฮับชมฮับฟังอยู่เจ้า ยินดีจัดนักเน่อ แป๋งไม้กำไปตวย ตัดลายไปตวย ลูบข้าวแป้งติดลายไม้กำไปตวย โอ้ย มันตึงม่วน แต่ระวังอย่างเดียว ระวังมีดยับจะแงบมือนะ นี่ป้อออกแม่ออกศรัทธา โยมทิติรัตน์ เกศสุนินหงส์ กราบสาธุ สาธุเจ้า ยินดีจัดนักเน่อ สันทรายเฮาฟังชัดเจนดีเนาะ โยมแม่จันทร์เพ็ญ คำโพธา ฮับชมต้านพระครูอยู่เจ้า ฟังแล้วดีใจ๋ขนาดเจ้า สาธุ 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 ยินดีเน่อ แม่จันทร์เพ็ญ คำโพธา อยู่ตี้ไหนฟังหา ปิ๊กมาละกา เปิ้นไปทำบุญหลายนะ ปิ๊กมาละเนาะ แม่เกียงคำ รุ่งไพโรจน์ บอกว่ากราบสาธุสวดตุ๊เจ้าวัดสันทราย แลงนี้กิ๋นน้ำแก้วเดียวเจ้า โอ้ แสดงว่าเปิ้นถือศีลแปดกั๋นนี่ แม่เกียงคำ รุ่งไพโรจน์นี่ ยินดีอนุโมทนาตวยเน่อ กิ๋นน้ำแก้วเดียวนี่ ถ้าจะถือศีลแปดนะ โอ้ ยินดีอนุโมทนาบุญตวย ตี้ถือศีลกิ๋นธรรมในเข้าพรรษา ฟังพ่อครูบุญได้แล้วสบายใจ๋เจ้าค่ะ ก็ขวัญใจ๋คนเฒ่าของว่าอั้น แม่เกียงคำ รุ่งไพโรจน์ หลายคนหลายท่านฟังวิทยุนะ แม่เกียงคำ ม่อนคำดี โอ้ เกียงคำนี่หลายเน่อ ฟังนะ คนจื้อเกียงคำนี่นะ อันนั้นก็อยู่สวนเนี่ย หลายวัดเนี่ย ฟังยิ้มตึงวัน ก่อนหลับก่อนนอน อายุยืน เพราะฉะนั้นเนี่ย บอกศรัทธา ฟังข้าวฮ่ำแล้วม่วนอกม่วนใจ๋ ป้อแม่เฮาหลายคนหลายท่านฟัง บ้านสันทรายก็ฟังกั๋นหลาย หลายตี้หลายตางก็ฟังกั๋นหลาย ฮู้จักกั๋นพ่อง บ่ฮู้จักกั๋นพ่อง แต่ว่าฟังข้าวฮ่ำตุ๊เจ้าวัดสันทรายแล้วมันม่วนอกม่วนใจ๋เนี่ย ป้อออกแม่ออกศรัทธา วันตี้ 28 กรกฎาคม วันติ๊ดหน้าตี้จะเถิงนี้ ป้อออกแม่ออกศรัทธา วัดหนองตอง วัดหลวงพ่อพระครูอาทรวิสุทธิคุณ ก็จะมีก๋านตั้งธรรมหลวงเน่อ เตศน์มหาชาติตั้งธรรมหลวงตั้งแต่เมื่องายไปจ๋นเถิงแม่แลง แม่แลงเปิ้นจะเจริญพระพุทธมนต์หื้อพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 ของเฮา ป้อออกแม่ออกศรัทธา ใผว่างก็ไป ฮ่วมกิ๋นฮ่วมตานสืบโหราจ๊ะต๋า ฟังธรรมมหาจ้าเน่อ ตุ๊เจ้าวัดสันทรายเฮาก็จะไปเตสน์เหมือนกั๋นนะ ได้กั๋นตี้ 8 กั๋นกุมารบัล เวลาบ่ายโมง ใผเกิดปี๋แป๊ะก็ไปเน่อ ไปฟังตุ๊เจ้าวัดสันทรายเต๊อะ เสียงจะม่วนบ่ม่วนบ่ว่า ฮ้างเวทีมาเมินแล้วนะ เฮามาฟังข่าวฮ่ำฉบับตี้ 2 ของวันนี้ ป้อออกแม่ออกศรัทธา เปื้อบ่หื้อเป๋นก๋านเสียเวลา เปิ้นบอกว่าขอความร่วมมือกับพลังแผ่นดินเนี่ย จ้วยกั๋นแก้ปัญหาแก๊งกวนบ้านกวนเมืองเนี่ย เอ้ย เสียงต้อรถดังบั้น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  เนี่ย มันรบกวนคนเฒ่า มันเนี่ยใจ๋บ่สั่นหมดนะ อยู่บนบ้านนะ ตุ๊เจ้าสันทรายอยู่บนโฮงก็ยังใจ๋สั่นเหมือนกั๋นนะ มันมากำแล้ว โอ้ เสียงต้อรถอะหยัง นะโมสังโฆ เอ้ย เนี่ย ขอความร่วมมือกับพลังแผ่นดิน จ้วยแก้ปัญหาแก๊งกวนบ้านกวนเมืองแหมกำเต๊อะ วันนั้นหันข่าวตังแม่โจ้เนี่ย ยับเอาต้อมาตัด เอารถบดมัน ย่ำต้อดังๆ หมู่นี้ โอ้ มันอย่างมาโล่งใจ๋ มันทั้งหมดเนี่ยนะ มันได้เอาอยู่ละอ่อนหมู่นี้นะ เฮามาฟังข่าวฮ่ำฉบับนี้ได้แล้ว มโนในหัวใจ๋สะต๊อน มาเป๋นตุ๊กข์ย้อนละอ่อนตังหลาย คืนป้อยเขาไว้เจียงใหม่นี่จะเสียหายเน่อ เขาจักทำลายบ้านเมืองป่นปี้ หื้อเขาลอยนวลรบกวนอย่างอี้ เหตุก๋ารณ์ยังมีบ่ยั้ง ทำร้ายผู้คนต๋ามถนนนั้น เป๋นมาอย่างอั้นกู้วัน เมื่อเป๋นอย่างนี้ควรดีปราบกั๋น สร้างความรำคาญปี้น้องจาวบ้านแต๊กะ บางเตื้อเฮาก่ำลังจะหลับจะหลับ เอาละ เบิ้นมาละ เป๋นหมู่เป๋นเส้นเป๋นสาย โห่กั๋น เดือดกั๋น โอ้ย มันตึงบ่ม่วน พลังแผ่นดินตัดสินต่อต้าน อย่าหื้อลุกลามกว่านี้ ขอเน่อ ขอหื้อชุมชนตี้มีหน้าตี้ผู้นำหมู่บ้านกู้คน ใผเป๋นลูกน้องในบ้านของตน ผู้นำชุมชนก็คงฮู้ได้ ว่าพฤติกรรมของคนอยู่ใต้บังคับบัญชาท่านนั้น จ้วยกั๋นแก้ไข อย่าได้เลือกจั๊นนะ คนในหมู่บ้านของเฮา ใผดีใผฮ้ายเป๋นผู้นำเขา ติดต๋ามผ่อเอา ดูแลชิดใก้ เป๋นลูกเป๋นหลานใผก็ผ่อเอา อย่าไปเยียะเน่อ อย่าไปเบิ้นเน่อ เข้าบ้านมาแล้วเปิ้นจะจังหัวนะ เข้าบ้านมาตั้งแต่ปากตางเข้ามาหาในบ้านมาเอาละ บอม บอม บัน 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 เอาละ มาแล้ว โอ้ย แล้วประสานงานทุกฝ่ายหื้อได้ มันคงหนีไปบ่ป๊น เจียงใหม่ลำปูนสูนกั๋นมากล้น โอ้ย สับสนป่นปี้ตี้นัง ยับเขาได้แล้ว นำไปฝากขัง สอบสวนปากกำ ป่อยมาอยู่บ้านนี่ เขาเลยบ่กั๋วละ เขาเลยได้ใจ๋ บ่ใค่กั๋วย้านพวกอันธพาลหมู่นี้ เอาไปตักเตือนแนะนำกล่าวจี้ สีสะล้อหื้อควายฟัง ถ้าปราบอย่างนี้ตึงบ่มีความหวัง จะยับยั้งมันเป๋นไปตึงบ่ได้ ก็เพราะเขาบ่กั๋ว ยับเขาไปได้ แต่มันเยียะหยังนะ เอาไปนอนบ่ได้ มันจะเอามาป่อยเนี่ย เขาบ่กั๋วนะ เป๋นลูกหลานใผ บ้านเหนือบ้านใต้ แก่บ้านกำนันตึงฮู้ ผู้นำชุมชนก็ทุกคนส่งยู้ว่าเป๋นลูกเต้าคนใด หรือว่าฮู้แล้วแต่งทำใจ๋ไก๋ ต้องนึกเถิงภัยเน่อ ตี้มันจะเกิดในหมู่บ้าน จะไปตี้ไหน ใผก็กั๋วย้านนะ เจอใส่คนพาลมารร้าย ยาบ้ายาอีมีมากระต่างค้าย ขนย้ายไหลเข้าเมืองไทย เปิ้นยังปราบได้วอดวายฉิบหาย แก๊งมีกี่รายปราบกั๋นตึงบ่ได้ แต่กะบอกหมองมันน่ะ เอารถขวางตังหน้า เอารถขวางตังหลัง มันจะไปตางใด บอกเขาหมอบลงหั้น ไปอาละวาดบ้านเหนือ เมือมากะอาละวาดบ้านใต้ เฮ้ย เจียงใหม่ลำปูนเดือดร้อน ขืนป่อยต๋ามใจ๋จักได้ตุ๊กข์ย้อน เพราะแก๊งกวนบ้านกวนจอง ทำลายสิ่งทรัพย์สมบัติเข้าของ ขึ้นกองล่องกองอวดเก่งอวดกล้า ถือดาบถือปืนไล่ฟันบั่นฆ่า หันใผเตียวมาผ่านลัด อรหันตา เจอเตวทัตนะ อะหยังเกิดขึ้นตวยมา ขอสิ่งศักดิ์สิทธิ์เป๋นหูเป๋นต๋า เอา คนปาลาขังคอกหื้อได้ ใจ้ก่ะ กันว่าเขาเยียะบ่ดีก็หื้อเขามีอันเป๋นไป เนี่ย กรรมใผกรรมมัน หื้อเขาไปตกนรกต่ำใต้ ถูกเปลวไฟแดงโว่ลุก จ่มอยู่ห้องขัง จ่มอยู่ห้องขัง ฝังอยู่ในคุกหั้น อย่าหื้อเขาได้ออกมา เกิดมาเสียจาติ เสียก๋านศึกษา เสียดายวิชาเฮียนมาแต่น้อย พ่องก็จบปริญญา ตุมลาหายจ้อย เอ้ย เอ้ย ไปเป๋นนักเลงเก่งต๊า แอ่วคบคนพาล ใจ๋หาญหยาบจ๊า อวดตั๋วสวกก้าใหญ่โต เฮ้ย ตึงบ่จ้างเยียะใดนะ อู้ไปนักซักจะโมโห พุทโธธัมโม ยั้งเสียเต้าอี้ ยั้งเสียเต้าอี้เต้านี้ก่อนแหละนายเฮย เนี่ย กั๋นอู้ไปนักมันซักจะโมโหนะ พุทโธธัมโม แล้วยั้งเหียเต้าอี้ จบเหียก่อน ไว้ก่อยฟังต่อใหม่ นี่ ป้อออกแม่ออกศรัทธา มันตึงมีแต๊นะ ขอเต๊อะเน่อ เออ จ้วยกั๋นปราบแก๊งกวนบ้านกวนเมือง แก๊งต่อดัง แก๊งไล่เยียะ ไล่ตี๋ ไล่ฟัน ไล่นี่กั๋น โอ้ย มันตึงน่ากลัวสมัยนี้ เนี่ย ป้อออกแม่ออกศรัทธา เพราะฉะนั้น เฮาเป๋นป้อเป๋นแม่เป๋นอุ๊ย เฮาก็ต้องสอนเขา กั๋นตี้บ้านเฮาดี ตี้บ้านเฮาบ่มีปัญหา เขาก็เป๋นเด็กดี เป๋นละอ่อนตี้ดี กั๋นบ้านเฮามีปัญหา เออ ป้อแม่ผิดกั๋น เถียงกั๋น กิ๋นเหล้าเมายา สอนลูกบ่ได้ อันนี้ล่ะ ลูกเฮามันจ้างบ่ฟังเฮา อันนี้บ่ได้ว่าหื้อใผนะ ป้อออกแม่ออกศรัทธา ป้อแม่ ก็ย้อนเฮาสอนเขาบ่ได้ เขาเลยไปคบเปื้อนคบฝูงเป๋นอันธพาลไปเหีย ตั้งแต่อยู่บ้านเขาก็เป๋นคนนิสัยดี เนี่ย ป้อออกแม่ออกศรัทธา นี่ เพราะฉะนั้น โอ้ เนี่ย ป้อออกแม่ออกศรัทธา บ้านของเฮานะ เป๋นสถานตี้ เป๋นโฮงเฮียนแห่งแรกตี้จะสอนลูกของเฮาหื้อเป๋นคนดี เออ กั๋นว่าลูกบ่ดี โอ้ย บ่จ้างว่าอย่างใดอะเนาะ อันลูกบ่ดีนะ บ่ฮู้จะเยียะอย่างใด อู้ก็แล้ว ด่าก็แล้ว ว่าก็แล้ว เยียะกั๋นใดก็แล้ว สอนก็แล้ว โอ้ย สอนคิงบ่ฟัง ไปอยู่วัดสันทรายหาไป อย่างอี้ก็มีนะ เอามาวัดสันทรายเน่อ เอาตี้มันดีๆ เหียหน่อย ตี้มันสอนแล้วฟังกำเหียหน่อย เพราะฉะนั้นนะ ป้อออกแม่ออกศรัทธา เอาตี้มันอยู่ถ้อยฟังกำเหียหน่อย แล้วสอน จะเอาละอ่อนมาอยู่วัด จะเอาคนมาอยู่วัดก็เอาคนดีๆ เหียหน่อย บ่ใจ้ว่าอะหยังก็เอามาอยู่วัดเหียหมดนะ นั่นมันอยู่ตี้เฮานะ กิ๋นเหล้าเมายา โอ้ย ไอ้นี่มันบ่ดี มันเมาเหล้าวันค่ำวันค่ำ เอาไปบวชเหียปะ ไปอยู่วัดเหีย ไปอยู่วัดสันทรายปู้น หาเฮียนข้าวกับตุ๊เจ้าปู้นปะ อย่างอี้ก็บ่ได้นะ เกิดมาจวนตุ๊เจ้าวัดสันทรายหวดด้วยกั๋นเนี่ย มันแรงก็โกงก็โกงต๋ายเน่อ เดือดร้อนศรัทธาจาวบ้านหมดเน่อ นี่ป้อออกแม่ออกศรัทธา เหลือแหม 5 นาทีสุดท้าย อู้กั๋นหนัวใค่หัวกั๋นวัน อู้เล่นกั๋นบ่ได้เน่อ ป้อออกแม่ออกศรัทธา จะไปเครียดนะ ฟังข้าวห้ามกำบ่าเก่า ตุ๊เจ้าวัดสันทรายแล้วจะไปเครียด ใค่หัวเข้าไปกะ ยิ้มไว้กะ เฮาบ่ใจ้ได้ซื้อ ยิ้มเมื่อใด 083-577-1199 อู้ ยังบ่ทันจบมาแล้ว เจริญปอน เป๋นจาใด ฟังข้าวห้ามวันนี้ ม่วนแต๊ว่ะ ม่วนแต๊เนาะ โอ้ แต่ก่อนเป๋นละอ่อนไปอยู่ก่ะแม่ โอ้ เจ้านึกว่ามันสุกประจำเนี่ย โอ้ ตันก่ะ เฮานี่เป๋นละอ่อนนะ เมื่อน้อยๆ ตุ๊กลำบากขนาดอะ เมื่อเป๋นละอ่อนนะ โอ้ ไปโฮงเฮียนนะ ไปโฮงเฮียนนะ วันเสาร์วันอาทิตย์นี่เปิ้นไปเฮียนพิเศษกั๋นนะ เฮานี่ปู้น อยู่บนดอยบนแพะนะ ปู้นอะ ไปเผี้ยวไฮ่เผี้ยวสวนตั๋วเก่า โอ้ แต่ก่อนนี่บ่ใจ้สบาย เนี่ย น่ะ บ่ใจ้อั้นนะ แม่ แม่ไหล ไปแผวเลื่อยไม้ปู้นนะ ตุ๊เจ้าวัดสันทรายแต่ก่อนนะ เลื่อยไม้ก็จ้างนะ แต่ก่อน โอ้ย ตุ๊กปะเนาะ วันเสาร์วันอาทิตย์เนี่ย ป้ออุ๊ยลุงจวนไปละ ไปเลื่อยไม้อะ โอ้โห ลากไม้แม่เป๋นเจ้าเฮ้ย ไม้หน้าสาม ไม้หน้าสี่เนี่ยเปิ้นเลื่อย แต่ก่อนเปิ้นเลื่อยไม้กั๋น มันบ่เข้มงวดเต้าบ่าเดี่ยวลูกเนาะ เลยเนาะ น่ะ เป๋นตาแปงก็เป๋นศาลานะ เฮานี่เป๋นตาแปงเนี่ย เวลาอ่อนลงไปฝึกเลยอะ โอ้โห อู้เรื่องบ่าเก่ามันม่วน แมงอันตึงก่อนัก ถ้าแมงตึงนักเนี่ยนะ เอาพกหาไปให้ถุง เอาผ้าขี้หยอกไปให้อัน ปันๆ ไว้ เอาหาเข้าจุบ เอาไปวางไว้ปุ้น หื้อแมงตึงไปต๋อม มาต๋อมต๋าเฮาละ เนี่ย แต่ก่อนนะ โอ้ เป๋นขนาดนั้นนะ ยินดีแม่จะนักเน่อ แม่ไลเน่อ ยินดีกับแม่ไลจะนัก บุญฮักษา บุญฮักษา เจริญปอน ฮัลโหล มาแล้ว เป๋น พูดถึงว่าแต่ก่อนนี่นะครับ นี่ แบบว่าคนตายก็เคยอยู่วัดนะครับ นะฮะ นี่มาเอาตาเธอที่เจ้าลุงนะ บ่าย 3 นี่มันไปอาบ มันไม่ใช่มีที่ทำน้ำร้อนนะครับ เออ แม่น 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 นะ ขนาดข้าวเย็นที่มันเหลือเนี่ย เอาตากแห้งแล้วก็เอามาอุ่นกินนะ โอ้ น่ะ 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 ขนาดนั้นเนาะ แต่ก่อนนะ ข้าวภาษานี่กินโอ้ได้ถึง 4 วัน 5 วันมาแล้ว เนาะ ถูกต้องเนาะ เนี่ย ถูกก่ะ ถูก แม่น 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 ถูกแต๊ ยินดีจะนักเน่อ ยินดีจะนัก ยินดีจะนัก มีโจคมีชัย ลูกค้านักๆ เน่อ เออ เนี่ย ป้อหมอกศรัทธา อู้กั๋นเรื่องข้าว อู้กั๋นเรื่องวัด โอ้ ละอ่อนบ่าเดี่ยวกั๋น ป้าเลี้ยงยังสมัยแต่ก่อน มีใผมาอยู่ตวยเฮาอะ เณรเนิน มีใผมาอยู่ตวยเฮาสักคนอะ ก่อนเลี้ยงเขายังแต่ก่อนก่ะ เอาข้าวเย็นมาตากแห้งแล้วแจ้เขากิ๋นนี่นะ โอ้ มีใผอยู่ตวยเฮาสักคน หนีหมดอะ เจริญปอน ไหว้สาเจ้า ฮะ ครูคุณแม่ แม่ โอ้ ถูกใจ๋แต๊ๆ ถูกใจ๋เนาะ แม่นี่นำหน้านำหน้าควาย เออ นำหน้าควายเราเดียวเข้ามาสบายนะครับก็ น่า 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 คนเฮามันต้องสบายเมื่อแก่ก่ะเนาะ ตุ๊กเหียก่อน ตุ๊กเหียก่อน ตายก็ตุ๊กจะเนาะ นั่นน่ะ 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 แม่น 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 ยินดีจะนักเน่อ ยินดีจะนัก เออ ยินดีกับป้อหมอกศรัทธาเฮาทุกท่าน แม่จารี แม่กำปอง ก็หลายคนหลายท่านโทรเข้ามา ยินดีจะนักเน่อ เออ เฮ้ย อู้กั๋นหนัวใค่หัวกั๋นม่วน ป้อหมอกศรัทธา แล้ววันนี้เวลาหมดแล้วเน่อ แม่จารี แม่ หลายคนหลายท่านโทรมาก็ยินดีจะนักเน่อ เออ เอ้ย ขอลาก่อนเต๊อะ เวลาบ่มี ขอสวัสดี จะไปเล่าขวัญข้า สะโปตียี สะปีติโยนะกะ เจ้าเกียงกาบอ้า ขออยู่ตี้คาเตี้ยงเต๊า สะปะโลโก เจ้าเกียงกาบเก๊า ขออยู่เตี้ยงเต๊าตี้คา ฝูงหมู่ญาติมิตรตี้ตั้งโสตา วันนี้ขอลา โจคดีเน่อเจ้า โจคดีเน่อเจ้า สำหรับวันนี้ ก่อนจากป้อหมอกศรัทธาผู้เป๋นตี้ฮักตังหลายไป กำบ่าเก่าเป๋นคติสอนใจ๋ จับใจ๋แฮ้ง บ่แน่นใจ๋กา จับใจ๋ครูบา บ่เปิงใจ๋พระน้อย สำหรับวันนี้ อายุ วัณโณ สุขัง พลัง